గుడ్ ఈవినింగ్ గైస్, ఐ హోప్ యూర్ ఆల్ డూయింగ్ వెల్. వెల్కమ్ టు T1 అకాడమీ కరెంట్ అఫైర్స్ క్లాసెస్. ఇన్ టుడేస్ కరెంట్ అఫైర్స్ క్లాసెస్ విల్ బీ డిస్కసింగ్ అబౌట్ సమ్ నేషనల్, ఇంటర్నేషనల్ అండ్ స్టేట్ రిలేటెడ్ ఇష్యూస్ విచ్ ఆర్ ఇన్ ద న్యూస్. కమింగ్ ఆన్ టు ద ఫస్ట్ టాపిక్ ఫర్ టుడే, దట్ ఈస్ తెలంగాణ స్టాండ్స్ థర్డ్ ఇన్ పర్ క్యాపిటా ఇన్కమ్. రీసెంట్లీ అకార్డింగ్ టు ఏ రిపోర్ట్ రిలీజ్డ్ బై డైరెక్టరేట్ ఆఫ్ ఎకనామిక్స్ అండ్ స్టాటిస్టిక్స్ ఆఫ్ తెలంగాణ గవర్నమెంట్. దిస్ రిపోర్ట్ వాజ్ రీసెంట్లీ రిలీజ్డ్ ఆఫ్టర్ ద ఫార్మేషన్ ఆఫ్ న్యూ గవర్నమెంట్ అండర్ రేవంత్ రెడ్డి. సో దిస్ రిపోర్ట్ వాజ్ రిలీజ్డ్ బై ఫైనాన్స్ మినిస్టర్ పట్టి విక్రమార్క. అండ్ అకార్డింగ్ టు దిస్ రిపోర్ట్ తెలంగాణ స్టూడ్ థర్డ్ ఇన్ పర్ క్యాపిటా ఇన్కమ్ ఆఫ్టర్ సిక్కిం అండ్ గోవా. సో Sikkim is in the first place and Goa is in the second place, and after that the third place was Telangana. Okay, so this report not only talked about the Telangana being the third place in the whole country, but it also talked about the per capita income of Telangana districts, per capita income of Telangana districts and gross district GDP of Telangana districts. Okay, now we will be seeing what are the top 3 districts in this. Okay, the first district, the top district in per capita income of Telangana is Rangareddy. Okay, Rangareddy, and every individual in Rangareddy districts earns 8,15,996 rupees according to this district, and the second place by Hyderabad people, and the third place are is Sangareddy district. Okay, these are important guys, because this is the new report, the first report. Actually this is the first report which was given under the new Congress government after its formation. So this reports can be definitely asked for the people who are preparing for TSPSC. Okay, right, indlo kotta top 3 places lo unna a districts per capita income sambandhinchindante, one is Rangareddy, and the second place is Hyderabad, and the third place is Sangareddy. These three are important. Generally chala mandi, they don't think the third place is by Sangareddy, so the question can come from here. Generally people think after Rangareddy and Hyderabad, as Medchal Malkajgiri is near and is a part of GHMC, so people feel it has Medchal, but the answer is Sangareddy for per capita income. But when compared to when comes about GDP, and in this also Rangareddy district stands first place, second is Hyderabad, but the third place is taken over by Medchal district, Medchal Malkajgiri. Okay, and indulo oka important point entante, mottam per capita income of Telangana districts lo Rangareddy inta top lo undi gaani, oka comparatively Telangana mottam chusukunnappudu ee per capita income enta, జస్ట్ 3,12,000 మాత్రమే. ఓకే, 3.12 lakhs మాత్రమే, అంటే చాలా తక్కువ అని నేను చెప్పట్లేదు. బట్ వెన్ కంపేర్ టు రంగారెడ్డి డిస్టిక్, వై ఇన్ రంగారెడ్డి డిస్టిక్ దిస్ ఈస్ వెరీ హై, బికాస్ ది ఐటీ హబ్, ఫార్మా హబ్ అండ్ ఆల్ దోస్ ఇండస్ట్రీస్ ఆర్ మేజర్లీ సిచ్యువేటెడ్ ఇన్ రంగారెడ్డి డిస్టిక్. ఎంటైర్ హైదరాబాద్స్ ఎకానమీ కమ్స్ ఫ్రమ్ దిస్ ఏరియాస్ ఆఫ్ గచ్చిబౌలి, లింగంపల్లి, షామీర్పేట్, ఈ ఏరియాస్ ఉంటాయి కదా, ఈ ఏరియాస్లోనే ప్రొడక్షన్ అనేది ఎక్కువగా జరిగి అక్కడ ఉంటుంది. కాబట్టి ఆ మనీ అంతా అక్కడ ఉన్న పీపుల్ కి స్ప్రెడ్ కావడం వల్ల ఈ పర్ క్యాపిటా ఇన్కమ్ అనేది రంగారెడ్డి డిస్టిక్ లో ఎక్కువగా ఉంటుంది. వాట్ ఈస్ వెరీ ఇంపార్టెంట్ గైస్, ఖచ్చితంగా ఇన్ ఎగ్జామ్ ఆఫ్ అప్కమింగ్ గ్రూప్ 1 ప్రిలిమ్స్, గ్రూప్ 2 అండ్ గ్రూప్ 3, యూ క్యాన్ ఎక్సెప్ట్ 1 question ఫ్రమ్ దిస్ డేటా, బికాస్ దిస్ ఈస్ ద న్యూ డేటా విచ్ ఇస్ గివెన్ బై ద రీసెంట్ గవర్నమెంట్. ఈవెన్ ఆఫ్టర్ అంటే కొన్ని రోజుల తర్వాత వాళ్ళు ఖచ్చితంగా ఎకనామిక్ సర్వే అవన్నీ ఇస్తారు, బట్ అప్పటి వరకు వచ్చేంత వరకు దిస్ ఈస్ ద మోస్ట్ రియలబుల్ డేటా. ఓకే, రైట్, కమింగ్ ఆన్ టు ద నెక్స్ట్ టాపిక్, దట్ ఈస్ మర్సర్ క్వాలిటీ ఆఫ్ లివింగ్ సిటీ ర్యాంకింగ్స్. ఈ మర్సర్ అనే సంస్థ క్వాలిటీ ఆఫ్ లివింగ్ సిటీ ర్యాంకింగ్స్ 2023 ని రిలీజ్ చేయడం జరిగింది. అందులో హైదరాబాద్ స్టూడ్ ఇన్ ద ఫస్ట్ ప్లేస్. దిస్ ఈస్ ద థర్డ్ టైమ్ సారీ నో దిస్ ఈస్ ద సిక్స్త్ టైమ్ This is the sixth time in a row that Hyderabad has been emerged as the best Indian city. Okay, alage India lo Hyderabad is in the first place, but globally we are not topped the
list. Okay, we will be discussing about this in detail. According to this report, I have said Hyderabad is in the top place, and the second place is given to Pune, and the third place is given to Bangalore. These are the best three Indian cities according to this Mercer's Quality of Living City Rankings list. Okay, ante din ardham entante ante manushulu jeevinchadaniki prajalu jeevinchadaniki India lo unna best cities lo Hyderabad annitikanna టాప్ ప్లేస్ లో ఉంది. దాని తర్వాత బెంగళూరు, పూణే అండ్ బెంగళూరు ఉన్నాయి అని అర్థం. ఓకే, అండ్ దిస్ ఈస్ ఫర్ ద సిక్స్త్ టైమ్ హైదరాబాద్ హ్యాస్ టాప్డ్ ద లిస్ట్. బట్ వరల్డ్ వైడ్ గా చూసుకున్నప్పుడు, వరల్డ్ వైడ్ గా వెన్ యూ కంపేర్డ్ వరల్డ్ వైడ్, హైదరాబాద్ ఈస్ ఇన్ ద ర్యాంక్ ఆఫ్ 153rd. బై లుకింగ్ ఎట్ దిస్ యూ కెన్ అండర్స్టాండ్ ద ఇన్ఫ్రాస్ట్రక్చర్ విచ్ ఈస్ అవైలబుల్ ఇన్ ఇండియన్ సిటీస్. ఇండియన్ సిటీస్ లో ఇన్ఫ్రాస్ట్రక్చర్ చాలా అధ్వాన్నంగా ఉన్నాయి, పాపులేషన్ చాలా ఎక్కువగా ఉంది సిటీస్ లో, బట్ దానికి సంబంధించి దానికి సరిపోయేంత ఇన్ఫ్రాస్ట్రక్చర్, ఇన్ఫ్రాస్ట్రక్చర్ అంటే రోడ్స్ ఒకటే కాదు అండి, హైదరాబాద్ లో రోడ్స్ ఆర్ డీసెంట్ బట్ అండర్ గ్రౌండ్ డ్రైనేజ్ సిస్టమ్ వీ హావ్ వెరీ వెరీ ప్రాబ్లమ్ అండర్ గ్రౌండ్ డ్రైనేజ్ సిస్టమ్ అండ్ ఆల్సో వాటర్ ఫెసిలిటీస్, డ్రింకింగ్ వాటర్ ఫెసిలిటీస్ లో కూడా హైదరాబాద్ లో కొంచెం ప్రాబ్లమ్ ఉంది. బట్ ఈవెన్ ఆల్ ద వెన్ కంపేర్డ్ విత్ ఆల్ ద ఇండియన్ సిటీస్ ఇట్ ఈస్ బెటర్. సో ద పూణే స్టాండ్స్ ఎట్ 154th ప్లేస్ అండ్ బెంగళూరు స్టూడెట్ 156th ప్లేస్. ఓకే, బట్ వియన్నా విచ్ కంట్రీ ఇది, ఏ కంట్రీకి సంబంధించింది వియన్నా? వియన్నా ఇస్ ద క్యాపిటల్ సిటీ ఆఫ్ ఆస్ట్రియా. దిస్ స్టూడ్ ఇన్ ద ఫస్ట్ ప్లేస్ ఫర్ ద 11th కన్సిక్యూటివ్ ఇయర్. అంటే లాస్ట్ 11 రిపోర్ట్స్లో ఇదే ఫస్ట్ ప్లేస్లో ఉందండి. అండ్ దిస్ ఈస్ కాల్డ్ యాజ్ ద బెస్ట్ సిటీ విచ్ ఈస్ ఆఫరింగ్ ద హైయెస్ట్ క్వాలిటీ ఆఫ్ లైఫ్ ఇన్ ద వరల్డ్. ప్రపంచంలో ఎవరైనా ఆనందంగా గడపడానికి, మంచి సదుపాయాలతో గడపడానికి ఏ ప్లేస్కి వెళ్ళాలి, ఏ సిటీలో ఉండాలి అని ఎవరైనా అడిగితే ఆస్ట్రియాలోని వియన్నా ఇస్ దట్ ప్లేస్. ఓకే, సో సెకండ్ ప్లేస్ దిస్ వియన్నా ఇస్ ఫాలోడ్ బై జూరిచ్. జూరిచ్ ఈస్ ఇన్ ద సెకండ్ ప్లేస్. దెన్ ఆక్లాండ్. ఆక్లాండ్ వేర్ ఇస్ ఇట్? ఆక్లాండ్ ఈస్ ఇన్ న్యూజిలాండ్. దిస్ ఆక్లాండ్ ఈస్ ఇన్ ద థర్డ్ ప్లేస్ అండ్ Copenhagen is in the fourth place. This is in Denmark and it is also capital city of Denmark. Copenhagen is in the fourth place and the fifth place is Geneva. Manam Geneva gurinchi chaala international organizations headquarters akkade unnai, dani gurinchi eppudu vintu untam. This Geneva is in the fifth place. These are all the five best cities on the earth for living. Okay, and mari ee top ee list lo India nunchi oka 7 only 7 cities made into the list. They are: one is Hyderabad, second is Pune, third is Bangalore, fourth is Chennai, fifth is Mumbai, sixth is Kolkata, seventh is New Delhi. Why is New Delhi in the last position among the best Indian cities? Because of the air pollution. Air pollution is very heavy there. మనం ఎప్పుడు న్యూస్ లో చలికాలం వచ్చిందంటే చాలు ఎయిర్ పొల్యూషన్ గురించి మనం న్యూస్ వింటూనే ఉంటాం కదా. ఇట్ లుక్స్ యాజ్ ఏ గ్యాస్ ఛాంబర్. కోవిడ్ వచ్చినప్పుడు కూడా ఫ్రమ్ ఆల్ ద బిగ్ ఇండియన్ సిటీస్ ద మోస్ట్ నంబర్ ఆఫ్ పీపుల్ డెత్స్ అనేటివి న్యూఢిల్లీ నుంచే వచ్చాయి. ఎందుకంటే బికాస్ ఆఫ్ దిస్ ఎయిర్ పొల్యూషన్ ఓన్లీ. బై దట్ టైమ్ ఓన్లీ బికాస్ ఆఫ్ దిస్ ఎయిర్ పొల్యూషన్ విచ్ వేర్ ఫేస్డ్ బై ద పీపుల్ ఇన్ న్యూఢిల్లీ, వాళ్ళ లంగ్స్ అనేటివి చాలా బలహీనంగా మారిపోయాయి. అందువల్లనే ఈ కోవిడ్-19 వల్ల చాలా మంది న్యూఢిల్లీ వాళ్ళు చనిపోవడం జరిగింది. ఓకే, ఈ ర్యాంకింగ్స్ తీసుకున్నప్పుడు మనం ఈ హైదరాబాద్ ఈజ్ ఇన్ 153, పూణే 154, బెంగళూర్ 156 అని చదువుకున్నాం, అండ్ ద లాస్ట్ వన్ న్యూఢిల్లీ ఈజ్ ఇన్ 172nd ప్లేస్. దీస్ మిడిల్ వన్స్ ఆర్ నాట్ ఇంపార్టెంట్. ప్లీజ్ ట్రై టు రిమెంబర్ ద ర్యాంకింగ్ ఆఫ్ హైదరాబాద్ దట్ ఈస్ 153 అండ్ న్యూఢిల్లీ దట్ ఈస్ 172. ఓకే, because Hyderabad is in the top place and New Delhi is a capital city of India and we always speak about air pollution of New Delhi, so please try to remember this 172nd one also. Mari on what basis that Mercer is giving this rankings? Ante edo oka criteria undal kada, looking at some criteria or some points a company or an organization will be giving this rankings, right? So we will discuss that rankings also. Okay, దట్ వీళ్ళు తీసుకుంటున్న కన్సిడరేషన్లో ఏ ఫ్యాక్టర్స్ తీసుకుంటున్నారంటే, బేసిక్గా వన్ ఈజ్ హెల్త్ కేర్, సెకండ్ ఈజ్ పొలిటికల్ స్టెబిలిటీ, థర్డ్ ఈజ్ ఇన్ఫ్రాస్ట్రక్చర్,
Fourth is education. And the last one is socio-cultural environment. These points are important, guys. Endukante exam lo everyone will be remembering this, which is the top city according to Mercer rankings. Ante Hyderabad anedi chaala mandiki andarki easy ga gurtundipothundi. If question, if the examiner want to make the question interesting and options tough cheyalanukunnappudu ee points kachithanga istadu. Health care, political stability, infrastructure, education, social, cultural, environment. These points are important. If we want to make the question interesting, he will definitely give this. So what are the important points to remember among this topic? Ante Mercer 1, the organization which gave this list is Mercer, and it was topped by Vienna, the capital city of Austria, and all the five cities which are in the top, and the best cities of India, that is Hyderabad, Pune, Bangalore, and the rankings of Hyderabad and New Delhi. And lastly, these 5 points: healthcare, political stability, infrastructure, education, socio-cultural environment. These are all the five main things which you have to remember for this topic. Okay, now coming on to the next topic, that is about forests. Indian forest and wood certification scheme was being launched to promote sustainable management of forest. By whom? By Ministry of this comes under Ministry of Environment, Forest and Climate Change. ఈ మినిస్ట్రీ వాళ్ళు ఈ ఇండియన్ ఫారెస్ట్ అండ్ వుడ్ సర్టిఫికేషన్ స్కీమ్ ని రీసెంట్ గా లాంచ్ చేయడం జరిగింది. మరి ఎందుకోసము, వై డిడ్ దే లాంచ్ అంటే, టు ప్రమోట్ సస్టైనబుల్ మేనేజ్మెంట్ ఆఫ్ ఫారెస్ట్ అండ్ ట్రీస్ అవుట్ సైడ్ ఫారెస్ట్ ఆల్సో. సస్టైనబుల్ మేనేజ్మెంట్ ఫర్ ఫారెస్ట్ అంటే దేని గురించి అంటే, మన దగ్గర ఈ సర్టిఫికేషన్ స్కీమ్ ఎందుకు ఇస్తున్నారంటే, బేసిక్ గా మన ఇండియా నుంచి వుడ్ ప్రోడక్ట్స్ చాలా మటుకు దొంగతనంగా స్మగ్లింగ్ చేసి అమ్మడం జరుగుతుంది. అవి చాలా కంట్రీస్ లో చాలా వాల్యూ, కమర్షియలీ వెరీ వాల్యుబుల్ ప్రోడక్ట్స్ అవి కొనుక్కుంటున్నారు. అలా కాకుండా ఇది ఒక ఆర్గనైజ్డ్ మేనర్ గా చేసి గవర్నమెంట్ తరపునే ఈ ఫారెస్ట్ నుంచి చెట్లని అవసరం ఉన్నంత వరకు నరికి దాన్ని పంపించడానికి ఈ ప్రాక్టీస్ ని గవర్నమెంట్ వాళ్ళు తీసుకురావడం జరిగింది. ఇన్ ఇండియా బేసికలీ మేజర్లీ త్రీ డిఫరెంట్ టైప్ ఆఫ్ ఫారెస్ట్ ఆర్ దేర్. దే ఆర్ వన్ ఈస్ ట్రాపికల్ డిసోడియస్ ఫారెస్ట్, ట్రాపికల్ డిసీడియస్ ఫారెస్ట్. సెకండ్ ఈస్ ట్రాపికల్ రెయిన్ ఫారెస్ట్. థర్డ్ ఈస్ మౌంటైన్ ఫారెస్ట్. ఓకే, ఇన్ దిస్ ఫస్ట్ టూ ఫారెస్ట్ ఆర్ దేర్ నా, ఇన్ దిస్ ఫస్ట్ టూ, దట్ ఈస్ ట్రాపికల్ డెసిడియస్ ఫారెస్ట్ అండ్ ట్రాపికల్ రెయిన్ ఫారెస్ట్, వీ గెట్ లార్జ్ అమౌంట్ ఆఫ్ టింబర్. ఈ టింబర్ కలప ఉంటుంది కదా, ఈ కలప అనేది ఈ డెసిడియస్ ఫారెస్ట్ లో, రెయిన్ ఫారెస్ట్ లో చాలా హెవీ అమౌంట్ లో దొరుకుతుంది. మెయిన్ గా ఎలాంటి టైప్ ఆఫ్ టింబర్ కలప అంటే, మెయిన్ గా శాండిల్వుడ్ అండ్ రోజ్ శాండిల్వుడ్, రెడ్ శాండిల్వుడ్ అంటాము, రోజ్ శాండిల్వుడ్ అంటాము. దిస్ శాండిల్వుడ్ ఈస్ మెయిన్లీ అవైలబుల్ ఇన్ కర్ణాటక 1, అండ్ దిస్ రెడ్ శాండిల్వుడ్ దట్ ఈస్ ఎర్ర చందనం ఇన్ ఆంధ్రప్రదేశ్ లో, మెయిన్ గా చిత్తూరు డిస్టిక్ అండ్ కడప డిస్టిక్. మనము ఇవి చాలా సార్లు మనం ఇప్పుడు నేను స్మగ్లింగ్ గురించి చెప్పాను, ఆల్రెడీ మనం న్యూస్ లో చాలా సార్లు వినుంటాం ఖచ్చితంగా. ఎందుకంటే శాండిల్వుడ్ అంటే ఏంటి, వాట్ ఈస్ యూ మీన్ బై శాండిల్వుడ్ ఇన్ తెలుగు, దట్ ఈస్ గంధప్ చెక్కలు. గంధప్ చెక్కలు స్మగ్లర్ అయిన వీరప్పన్ గురించి న్యూస్ లో మనం ఎన్ని సంవత్సరాలు విన్నాం, చాలా సార్లు విన్నాం కదా. మరి ఈ వీరప్పన్ ఎందుకు స్మగ్గిల్ చేసేవాడు అంటే, దీనికి సంబంధించి ఇల్లీగల్ స్మగ్లింగ్ లో మనీ ఈ సౌత్ ఈస్ట్ ఏషియన్ పీపుల్ అండ్ జపాన్ పీపుల్ వీడిని ఇల్లు కట్టుకోవడంలో చాలా మటుకు ఒక ప్రెస్టీజియస్ థింగ్ గా చూస్తారు. అందువల్ల దీస్ ఆర్ కమర్షియలీ వెరీ వాల్యుబుల్ ఇన్ దోస్ కంట్రీస్. సో ఇక్కడ నుంచి మనం ఎక్స్పోర్ట్ చేయడం అనేది జరుగుతుంది. ఆ వీరప్పన్ కానివ్వండి, అలాగే ఎర్రచందనం. ఇక ఎర్రచందనం అనగానే మనకు గుర్తుకు వచ్చే సినిమా పుష్ప, అల్లు అర్జున్ పుష్ప ఉంది కదా, అల్లు అర్జున్ పుష్పలో ఆయన ఎంత డీటెయిల్డ్ గా చెప్తాడు దాని గురించి. మద్రాస్ లో అతను అమ్ముతాడు, బాంబేలో కోల్కతాలో చటర్జీ, బాంబేలో ఇంకొకతను, ఇలా ఎన్ని పేర్లు చెప్పి దాన్ని మొత్తం వేరే వేరే కంట్రీస్ లో ఎంత పాపులర్ డిమాండ్ ఉందో ఎక్స్ప్లెయిన్ చేస్తాడు కదా. ఎస్, దట్ ఈస్ అది నిజమే, దట్ ఈస్ ద రియల్ థింగ్. ఓకే, సో మరి ఈ కమర్షియలీ వెరీ వాల్యుబుల్ గా జపాన్ లో, సౌత్ ఈస్ట్ ఏషియన్ కంట్రీస్ లో ఉన్నాయి కదా. సో అందువల్లనే టు స్టాప్ దిస్ స్మగ్లింగ్ ఆఫ్ దిస్ ఐటమ్స్, దిస్ గవర్నమెంట్ ఆఫ్ ఇండియా హ్యాస్ బ్రాట్ దిస్ ఇండియన్ ఫారెస్ట్ అండ్ వుడ్ సర్టిఫికేషన్ స్కీమ్. ఓకే, దీనికి సంబంధించిన మినిస్ట్రీ ఏది,
మినిస్ట్రీ ఆఫ్ ఎన్విరాన్మెంట్ ఫారెస్ట్ అండ్ క్లైమేట్ చేంజ్ విచ్ ఈస్ హెడెడ్ బై భూపేంద్ర యాదవ్. హూ ఇస్ హీ? భూపేంద్ర యాదవ్ ఈజ్ ఏ రాజ్యసభ ఎంపీ, భూపేంద్ర యాదవ్. మరి దీన్ని ఆపరేట్ చేసేది మినిస్ట్రీ ఆఫ్ ఎంఓఈ ఎఫ్సిసి అయినా దీనికి ఆపరేట్ చేసేది ఎవరంటే, దిస్ ఈజ్ ది స్కీమ్ ఈజ్ ఆపరేటెడ్ బై ఇండియన్ ఇన్స్టిట్యూట్ ఆఫ్ ఫారెస్ట్ మేనేజ్మెంట్. దిస్ పాయింట్ ఈజ్ ఇంపార్టెంట్. ఇండియన్ ఇన్స్టిట్యూట్ ఆఫ్ ఫారెస్ట్ మేనేజ్మెంట్ ఓకే ఆఫ్ భోపాల్. వేర్ ఈజ్ ఇట్? ఇట్ ఈస్ ఇన్ భోపాల్. దిస్ ఈజ్ ఆపరేటెడ్ బై ఇండియన్ ఇన్స్టిట్యూట్ ఆఫ్ ఫారెస్ట్ మేనేజ్మెంట్. అండ్ వన్ మోర్ ఇంపార్టెంట్ థింగ్ అండ్ వన్ మోర్ ఇంపార్టెంట్ పాయింట్ ఏంటంటే, దిస్ ఇండియన్ ఫారెస్ట్ అండ్ వుడ్ సర్టిఫికేషన్ కౌన్సిల్ అని ఒకటి ఉంటుంది. దిస్ కౌన్సిల్, ఇండియన్ ఫారెస్ట్ అండ్ వుడ్ సర్టిఫికేషన్ కౌన్సిల్, విల్ యాక్ట్ యాజ్ ద అడ్వైజరీ బాడీ ఆఫ్ ది స్కీమ్. దీంట్లో చాలా డిఫరెంట్ మినిస్ట్రీ అండ్ డిఫరెంట్ ఎమినెంట్ ఇన్స్టిట్యూట్ కి సంబంధించిన మెంబర్స్ దీంట్లో మెంబర్స్ గా ఉంటారు. ఓకే, సో టూ థింగ్స్, ఇండియన్ ఇన్స్టిట్యూట్ ఆఫ్ ఫారెస్ట్ మేనేజ్మెంట్ విల్ బి ఆపరేటింగ్ ది స్కీమ్ అండ్ ఇండియన్ ఫారెస్ట్ అండ్ వుడ్ సర్టిఫికేషన్ కౌన్సిల్ విల్ యాక్ట్ యాజ్ ద అడ్వైజరీ బాడీ. ఈ టూ పాయింట్స్ ఇంపార్టెంట్. అలాగే వన్ మోర్ ఇంపార్టెంట్ పాయింట్ ఈస్ దిస్ కమ్స్ అండర్ మినిస్ట్రీ ఆఫ్ ఎన్విరాన్మెంట్ ఫారెస్ట్ అండ్ క్లైమేట్ చేంజ్. ఇది ఎందుకోసం తెచ్చారు అనేది మనం ఆల్రెడీ చదువుకున్నాం. ఈ స్మగ్లింగ్ ని తక్కువ చేయడానికి అండ్ దీని ఒక ఆర్గనైజ్డ్ వేగా తీసుకెళ్లడానికి ఈ స్కీమ్ ని తీసుకురావడం జరిగింది. ఓకే, ఇది దానికి సంబంధించిన మోస్ట్ వాల్యుబుల్ ఇన్ఫర్మేషన్. కమింగ్ ఆన్ టు ద నెక్స్ట్ టాపిక్, దట్ ఈస్ ఫార్మర్ ప్రెసిడెంట్ రామ్నాథ్ కోవింద్ లాంచెస్ బుక్ కాల్డ్ నయే భారత్ కా సంవిధా ఇన్ న్యూఢిల్లీ. ఈజ్ అ ఫార్మర్ ప్రెసిడెంట్ రామ్నాథ్ కోవింద్. ఓకే, హీ హాజ్ రీసెంట్లీ లాంచ్డ్ దిస్ బుక్ నయే భారత్ కా సంవిధా. వాట్ ఈస్ దిస్ బుక్ అబౌట్ అంటే, దిస్ బుక్ ఈస్ ద ఇట్ ఈస్ అ కంపైలేషన్ ఆఫ్ ఆల్ ద స్పీచెస్ గివెన్ బై అవర్ ప్రైమ్ మినిస్టర్ మిస్టర్ మోడీ ఆన్ ఇండియన్ కాన్స్టిట్యూషన్. ఓకే, దిస్ ఈస్ ద ఓన్లీ క్రూషియల్ పాయింట్ విచ్ కెన్ బి ఆస్డ్ ఇన్ ద ఎగ్జామినేషన్. ఇది నయే భారత్ కా సంవిధా అనే దాన్ని ఫార్మర్ ప్రెసిడెంట్ అయిన రామ్నాథ్ కోవింద్ గారు రిలీజ్ చేశారు. మరి అది దేనికి సంబంధించింది అని అడుగుతాడు. అది దేనికి సంబంధించింది అంటే, భారత రాజ్యాంగానికి సంబంధించిన విషయాల మీద మోడీ గారు ఇచ్చిన స్పీచెస్ యొక్క కంపైలేషన్. ఆ కంపైలేషన్ ని ఈ బుక్ ద్వారా రిలీజ్ చేశారు. క్వశ్చన్ క్యాన్ బి లైక్ దిస్, ఏ బుక్ కాల్డ్ నయే భారత్ కా సంవిధా ఇస్ ఇన్ న్యూస్ రీసెంట్లీ, వాట్ ఈస్ ద ఇంపార్టెంట్ ఆర్ అబౌట్ వాట్ డస్ దట్ బుక్ స్పీక్స్ అబౌట్ అని చెప్పి అడగచ్చు. ఇట్ స్పీక్స్ అబౌట్ ద స్పీచెస్ విచ్ ఆర్ గివెన్ బై ప్రైమ్ మినిస్టర్ నరేంద్ర మోడీ ఆన్ ఇండియన్ కాన్స్టిట్యూషన్. ఓకే, ఇట్ టెల్స్ అబౌట్. ఓకే, రైట్, ఇది దీనికి సంబంధించిన ఓన్లీ వన్ అండ్ ఇంపార్టెంట్ పాయింట్. ఈ బుక్స్ ఎవ్రీ ఇయర్ ఎగ్జామ్స్ లో అడుగుతున్నాడు. అండ్ దిస్ ఈస్ అ బుక్ రిటర్న్ ఆన్ ప్రైమ్ మినిస్టర్ స్పీచెస్ అండ్ ఇట్ వాజ్ రిలీజ్డ్ బై ఎక్స్ ఫార్మర్ ప్రెసిడెంట్. సో అందువల్ల ఇది ఆటోమేటిక్ గా ఇంపార్టెంట్ అవుతుంది. సో ప్లీజ్ ట్రై టు రిమెంబర్ దిస్ నేమ్ అండ్ వాట్ ఈస్ ద ఇంపార్టెన్స్ ఆఫ్ దట్. ఓకే, నౌ కమింగ్ ఆన్ టు ద నెక్స్ట్ టాపిక్, దట్ ఈస్ ఐఐటీస్. ఐఐటీస్ ఆర్ ఇన్ న్యూస్. ఐఐటీస్ ఆర్ బీన్ ఆస్డ్ ఎవ్రీ టైమ్ ఇన్ ద ఎగ్జామినేషన్ ఆఫ్ టీఎస్పీఎస్సీ అండ్ ఏపీపీఎస్సీ. సో ప్లీజ్ ట్రై టు రిమెంబర్ ఎనీ పాయింట్ విచ్ యూ సీ ఇన్ ద ఆన్ ద నేమ్ ఆఫ్ ఐఐటీస్. ఓకే, ఓకే, నౌ ఐఐటీ ఢిల్లీ రీసెర్చర్స్ డెవలప్ సెన్సార్స్ ఫర్ రియల్ టైమ్ వాటర్ క్వాలిటీ మానిటరింగ్. ఓకే, ఇది న్యూస్ లో ఎందుకు ఉంది? ఐఐటీ ఢిల్లీ అంటే, ఐఐటీ ఢిల్లీ ఈజ్ ఇన్ న్యూస్ ఫర్ డెవలపింగ్ ఎ సెన్సార్ ఫర్ వాటర్ క్వాలిటీ మానిటరింగ్. అంటే ఏంటి, నీటి నాణ్యతను మానిటర్ చేసే సెన్సార్ ను రూపొందించిన విషయంలో ఈ ఐఐటీ ఢిల్లీ వాళ్ళు న్యూస్ లో ఉన్నారు. మరి వీళ్ళు ఎలా దీన్ని రూపొందించారంటే, బై యూజింగ్ ఎలక్ట్రిసిటీ జనరేటింగ్ మైక్రో ఆర్గానిజమ్స్ ది సెన్సార్ విల్ బి మానిటరింగ్ ద వాటర్ క్వాలిటీ. ఈ వాటర్ క్వాలిటీని మానిటర్ చేస్తాము అని చెప్పారు ఐఐటీ ఢిల్లీ వాళ్ళు. మరి ఎలా అంటే, they are using this electricity generating microorganisms in these sensors to monitor the water quality. ఇది బేసిక్ గా వాటర్ లో ఉన్న బ్యాక్టీరియాని అన్నిటినీ గుర్తించి దాని క్వాలిటీ ఎంత ఉంది, ఇది తాగడానికి పనికొస్తుందా, ఇండస్ట్రియల్ యూసేజ్ కి మాత్రమే పనికొస్తుందా, లాంటి విషయాల మీద వీళ్ళు చెప్తారు. ఓకే, అది దీనికి సంబంధించిన
information. And is IIT Delhi, IIT Madras, IIT Kharagpur, IIT Guwahati. ఈ ఐఐటిస్ ముఖ్యంగా చాలా చాలా ఇంపార్టెంట్. అలాగే ఐఐఎస్సి బెంగళూరు కూడా వెరీ వెరీ ఇంపార్టెంట్. అండ్ ఆల్సో యాజ్ ఐఐటి హైదరాబాద్ ఈజ్ ఇన్ తెలంగాణ, ఈవెన్ దోస్ రీసెర్చర్స్ విల్ బి ఇంపార్టెంట్ ఫర్ ద పీపుల్ ఫర్ టిఎస్పిఎస్సి, ఫర్ ద ఆస్పిరెంట్స్ హు ఆర్ ప్రిపేరింగ్ ఫర్ టిఎస్పిఎస్సి. ఓకే రైట్. యా ఇదండి ఈరోజు కరెంట్ అఫేర్స్. ఫర్ మోర్ కరెంట్ అఫేర్స్ లైక్ దిస్ ప్లీజ్ విజిట్ టీ1 అకాడమీ. థ్యాంక్ యూ.